간단한 생활은 큰 평화를 가져온다. 책임지지 않는 자유는 존재하지 않는다. 성공의 비밀은 자신을 스스로 꾸준히 개선하는 것이다. 기회는 항상 노동복지로 DISFRISED 되어 나타난다. 고쳐질 수 없는 것을 걱정하는 것은 시간 낭비다. 사람들은 6번의 기회를 준다. 5번은 너무 많다. 불행한 사람은 항상 자신의 환경을 탓한다. 성공한 사람은 자기 자신을 탓한다. 잠을 나눠 자고 부자가 된다. 성공은 기회와 준비의 만남이다. 지식은 힘의 기반이다. 삶의 어떤 어려움도 당신을 멈추게 할 수 없다.